الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. اللهم صل على سيدنا محمد النبي الأمي وعلى آله وصحبه وبارك وسلم. اللهم صل وسلم وبارك على سيدنا ومولانا محمد وعلى آله وصحبه كما تحب وترضى، عدد ما تحب وترضى. اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. أما بعد، فقد قال النبي صلى الله عليه وسلم: لقنوا موتاكم لا إله إلا الله، أو كما قال النبي صلى الله عليه وسلم. ইসলাম ধর্মত শিকন আর শিখান। শিকনও ফরজ, শিখানও ফরজ। যারার উঅর শিখানর দায়িত্ব আইস্যে, ন শিখাইয়েরে বই থাইলে আল্লাহ তাআলার দরবারর মধ্যে কঠোরভাবে জবাবদিহি গরন ফরিবো। কিয় কিয় হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে লইয়েরে ফুডাফুডি গরের। ইতে এদুয়া হাদিস হত্তুন বয়ান গরের? যারা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লয় গোডা জীবন হাডাই ফেলাইয়ে, ইতা না এদুয়া হাদিস বয়ান গরিত ন ফারের? আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লয় হায়াত হাডাইয়ে দে 4 বছর হনো ফুরা ন, 3 বছরত্তুন কিছু বেশি। এদ্দুর সময় হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লয় হাডাইয়ে, এদ্দুরর মধ্যে সামান্য সময় ইয়ানত এদুয়া হাদিস ইতে হর হত্তুন বয়ান হত্তুন গরের? হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু জবাব দের, কোরআনে মজিদত উগ্গা আয়াত আছে। আয়াত ইবা ন থাইলে আঁই হনকিয়ারে উগ্গা হাদিসও ন ফুনাইতাম, হনকিয়ারে হাদিস বয়ান ন গইত্তাম। আয়াত ইবে আঁরে বাইধ্য গইজ্জে, যিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন জান্নি, যিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন শিক্কি, ইন আল্লাহর বন্দা অলরে জানাই দিবাল্লাই, শিখাই দিবাল্লাই আয়াতে বাইধ্য গইজ্জে। কোরআনে মজিদর মধ্যে কঠিনভাবে আল্লাহ তাআলা ধমকি দিয়ে, যারারে আল্লাহ তাআলা এলম দান গইজ্জে, জ্ঞান দান গইজ্জে, শিক্ষা দীক্ষার মাধ্যমে, ইতারা এলম ইন লুয়াই রাইক্কে, জ্ঞানর বার্তা ইন লুয়াই রাইক্কে, ভয়াবহ আযাবর সংবাদ জানাইয়ে আল্লাহ তাআলা কোরআনে মজিদত। এ হতাল্লাই আঁত্তে হাদিস যেদুয়া ফুন্নি উন ফুনাই দঅন ফরদ্দে। হযরতে মুআয ইবনে জাবাল রাদিয়াল্লাহু আনহু, প্রসিদ্ধ সাহাবী, মদিনায়ে মুনাওয়ারার, হাদিস বুখারী শরীফত। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, يا معاذ, এ মুআয ইবনু জাবাল, জাবালর ফুত। অন্তরর ভিতরত্তুন যে লা ইলাহা ইল্লাল্লাহ হই নির্ভেজাল ভাবে হই, ভেজালবিহীন ভাবে হই। লা ইলাহা ইল্লাল্লাহ হইতে হনো ভেজাল নাই, হনো রকমর ত্রুটি নাই, বিচ্যুতি নাই। নির্ভেজাল ভাবে অন্তরর ভিতরত্তুন যে লা ইলাহা ইল্লাল্লাহ হই, دخل الجنة, ইতে বেহেশতত ঢুকি গিয়ে। বেহেশতত ঢুকি যাইবো এন হদ্দে ন হুজুরে। دخل الجنة, মানুষ ইবা জন্নতত ঢুকি গিয়ে। হযরতে মুআয ইবনু জাবাল রাদিয়াল্লাহু আনহু হুজুররে হদ্দে, ইয়া রাসূলুল্লাহ, এই হাদিস ইবা অনর উম্মতরে আঁই বেগ্গুনরে জানাই দিম না, বেগ্গুনে ফুনক। এই সুসংবাদ বেগ্গুনে জানক, জানাই দিম না? أفلا أبشر به الناس؟ অনর উম্মতরে জন্নতর এই সুসংবাদ ইবা জানাই দিম না? হুজুরে ফরমাদ্দে, জানাই দো। ঢালাও ভাবে বেগ্গুনরে জানাই দিলে হাদিসর মর্ম, হতা ইয়ানর মর্ম বেগ্গুনে বুইজতো ন। فيتكلوا, হাদিস ইবা ফুনি নামাজ, সালাম, রোজা, হজ, যাকাত আর কিছু দিতো ন, কিছু গইত্তো ন। লা ইলাহা ইল্লাল্লাহ একবার অন্তরর ভিতরত্তুন বাইর গরি ফেইল্লে জন্নতত যাইবো গই। এইভাবে মনে গরি নামাজ, রোজা বেগ্গিন ছাড়ি দিবো। বেগ্গুনরে ন হই। ইতে গোডা জীবন এই হাদিস ইবা কেউরে ন ফুনায়। হযরতে মুআয রাদিয়াল্লাহু আনহু গোডা হায়াত এই হাদিস কেউরে ন ফুনায়। রুহ যাইবার আগদি হাদিস ইবা বয়ান গরা শুরু গরি দিয়ে। কিয়া? গোডা জীবন কেউরে ন ফুনায়। হুজুরে ফুনাইতে মানা গইজ্জে বিয়াগ্গুনরে এই হতার লাই। রুহ যাইবার আগদিয়েরে ফুনে কাঁদের। তাআসসুমান, হাদিস বুখারী শরীফত। আল্লাহ তাআলা যে কোরআনে মজিদত বয়ান দিয়ে, জাইন্নস আঁর বন্দারে জানা কা ন দস, শিক্কস আঁর বন্দা অল ন শিকে যে ইতারারে শিকা কা ন দস। এই গুনাহ ইয়ানত্তুন বাঁচিবাল্লাই, আল্লার ধরা ইয়ানত্তুন বাঁচিবাল্লাই, ইতে মঅতর আগানদি হাদিস ফুনে ফেলাইয়ে। জানইন্নাল্লাই ফরজ জানাই দঅ, ইসলাম ধর্মত শিক্ষিতল্লাই ফরজ শিকাই দঅ। ন জানে দে ইবাল্লাই জানি লন ফরজ, ন শিকে দে ইবাল্লাই শিকি লন ফরজ। আঁর আগদি হাফেজ মারুফ সাবে যিন বয়ান গইজ্জে, মাশাআল্লাহ, হানা হাইতাম গিয়ে দে ইয়ন, ইকান শব্দ বেগ্গুন আঁর হানত যাইয়েরে বাইজ্জে। বেশা বেশি জরুরি বয়ান গইজ্জে, জরুরি হতা হইয়ে। যারা সামনে বই ফুন্নি, আর যারা সামনে বইয়েরে ফুনি ন ফারি, মাইকত্তুন ফুন্নি, মঅত ফইজ্জন্ত ইয়াদ রাখন ফরিবো। হতা ইন মঅত ফইজ্জন্ত ইয়াদ রাখন ফরিবো। ইন মতে আমল গরন ফরিবো। মাইয়াফুয়া মরতফুয়া ইন মতে নিজরে চালান ফরিবো। যারা ন জানে, ন শিকে, ন ফুনে, ইতারারে ফুনাই দিবাল্লাই চেষ্টা গরন ফরিবো। ইবা ইসলামর ল। কিতাবুল ইলম, বুখারী শরীফত এক এক বিষয়রে এক এক কিতাবত বর্ণনা গইজ্জে বুখারী শরীফত। এলম আর জ্ঞান, এই ব্যাপারে ইসলামত কি আছে? গোডা উগ্গা কিতাব। কিতাবুল ইলমর মধ্যে ইমাম বুখারী রাহিমাহুল্লাহ হাদিসর উঅরে হাদিস বয়ান গরেদ্দে। জানে যে ইতাত্তে শিকান ফরিবো, ন জানে যে ইতাত্তে শিকি লন ফরিবো। এইভাবে ইসলামর জ্ঞানরে কিয়ামত পর্যন্ত জিন্দা রাখন ফরিবো। সমস্ত মুসলমানল্লাই ফরজ। এইভাবে জ্ঞানরে কিয়ামত পর্যন্ত জিন্দা রাখন ফরিবো। ইয়ত বুলি হনো হতা ন। বড় বড় আলেম অলে, বুজুর্গানে দ্বীন অলে যিন জরুরি হতা বয়ান গরে, ঈমান আর আকিদার সম্বন্ধে বয়ান গরে, আমল সম্বন্ধে বয়ান গরে, ইন প্রত্যেক জনত্তে ইয়াদ রাখন ফরিবো। কিস্সা কাহিনী যিন হয়, ইন ইয়াদ থাইলে ভালা, ন থাইলে নাই। কিন্তু ঈমান আর আকিদার ব্যাপারে যা বয়ান গরিবো, ইসলাম আর আমলর ব্যাপারে যা বয়ান গরিবো, ইন জাননও ফরিবো, জানানও ফরিবো, শিকনও ফরিবো, শিকানও ফরিবো। আঁই হাদিস ফইত্তে দি, ইবা মঅতর ব্যাপারে হাদিস। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, لقنوا موتاكم لا إله إلا الله। মানুষ যিবা দুনিয়াত্তুন যারগই, দেইখতাম লাইগ্গুন যে ইবার সকরাত শুরু অইয়ে, শুরু অর। মানুষ ইবা দুনিয়ার মইধ্যে কয়েক মিনিটর মেহমান। কয়েক মিনিট ফরে এহন দুনিয়াত ইবা আর নাই। দুনিয়ার ফরে জগৎ আর উগ্গুয়া আছে যে এডে ফোঁইছ্যে। কবরত ঢুকুক ন ঢুকুক। যেঁত্তে চলাচলি শুরু অইয়ে, দেইখতাম লাইগ্গুন যে রুহ থাইকতো ন, যাইবো গই। তহন উগ্গুয়া মানুষ, বেগ্গুন ন, একজনে রুহ যারগই যে মানুষ ইবা ফুনে ফান, বুঝে ফান, বুঝিয়েরে ইয়ান লইত ফারে ফান। দুই চাইরজনে ন, বেগ্গুনে ন। দুই চাইরজনে উজর গইল্লে, বেগ্গুনে উজর গইল্লে ফুনিবো, বুঝি লইত ফাইত্তো ন, আমল গরিত ফাইত্তো ন। কিন্তু আঁরা অজ্ঞতার কারণে বেগ্গুনে উজর দি, কলমা ফরো, কলমা ফরো, অর্ডার দি। কলমা ফরো, অর্ডার ন দিবো। রুহ যাইবার সমত কলমা ফরো, অর্ডার ন দিবো। ইয়াদ থাইবো না? রুহ যাইবার সমত কলমা ফরো, অর্ডার ন দিবো। ইবা কঠিন সময়। আঁর রুহ যাইতো লাইলে আঁই এদিনে টের ফাইয়ুম যে ইবা কি রকম কঠিন, হদ্দুর কঠিন, হত ভয়াবহ কঠিন। এই সমত বুঝি যাইয়ুম, ইসলামর মইধ্যে শিক্ষা এভাবে হাদি। এই সমত উজর ন গরিবো, কলমা ফরো, কলমা ফরো, বেগ্গুনে ন হইবো। একজনও ন। বেগ্গুনে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ হই হই উজর ন দিবো। যদি এই কঠিন সময় ইবাত বিরক্তি ভোগ গরিয়েরে, হইতেন ন, ফইত্তেন ন, এরকম শব্দ হইলে অসুবিধা অইবো, অসুবিধা অইছে রে। হতা বুঝত আইয়ের না? এ হতার লাই বেগ্গুনে উজর ন দিবো। বেগ্গুনে কলমা ন ফরিবো হু হু গরিয়েরে। একজনে আস্তে আস্তে বুঝে ফান। লা ইলাহা ইল্লাল্লাহ। একবার। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। চাইতে এবার কেন গরে? একবার হইয়ুম দে। লা ইলাহা ইল্লাল্লাহ। চাইতে এবার কেন গরে? অনে যহন লা ইলাহা ইল্লাল্লাহ হইয়ন, আল্লাহর বন্দায় অনর মুখে মুখে, অনর ফর ফর লা ইলাহা ইল্লাল্লাহ হই ফেলে, তইলে আর কলমা ফরাইবার চেষ্টা মোটে মোটে ন গরিবেন। ইবার রুহ সাফ অইবো। চাপ সৃষ্টি গইল্লে কলমার ফরদি হনো বেফাইস্যা হতা বাইরিবো। হতা বুঝত আইয়ের না ন আইয়ের? কিন্তু মাইয়াফুয়ার লাই ন ফারিবে। মাইয়াফোয়ালে মরতফোয়াত্তুন দিন শরিয়ত বেশি বুঝে। আর ইতারা দিয়ান দেই আইস্যে। হাঁছা অইলে হাঁছা, মিছা অইলে মিছা, ইয়ান হোদার শোন, ইয়ান গরি বুঝা গইত্তো। ইয়ান মাইয়াফোয়ালর ধর্ম। এ হতাল্লাই রুজ আমি সময় মাইয়াফোয়ালরে ধারে ফারা আইস্তো ন দঅন ভালা। ইয়াত থাইবো না। মদ হারাফ গরে। মাইয়াফোয়ালে মরতে মানুষ ইবার মদ হারাফ গরি ফেলায়। এ হতাল্লাই। যহন একবার হই ফেলাইয়ে মানুষ ইবা লা ইলাহা ইল্লাল্লাহ, আর ন হইবো, খালাস। ইয়ার ফরে রোগ এইবি লা ইলাহা ইল্লাল্লাহ লইয়েরে দুনিয়াত্তুন গেইয়ে। লা ইলাহা ইল্লাল্লাহ হইয়ে অনর মুখে মুখে। ইয়ার ফরে অইন্য হনো হতা হই ফেলাইয়ে দুনিয়াবি। হতা খিয়াল গরি। লা ইলাহা ইল্লাল্লাহ হঅনর ফরে দুনিয়াবি হনো হতা হই ফেলাইয়ে। অমুকত্তে টিঁয়া দুয়া ফাইয়ুম, মূল্য ফেলাইস, এন হইয়ে। অমুকর জমিন হদ্দুর আঁত্তে বাধা আছে, এন হইয়ে। তইলে আবার হঅ। লা ইলাহা ইল্লাল্লাহ। হনো হতা হই ফেলাইলে, লা ইলাহা ইল্লাল্লাহ আবার হঅ। অনর মুখে মুখে হইবেল্লাই, ফরিবেল্লাই। শেষ হতা, শেষ কলিমা, লা ইলাহা ইল্লাল্লাহ অইবেল্লাই। হতা বুঝত আইয়ের না? অনে চিন্তা গরিবেন দে, ইবার শেষ হতা লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহর ফর আর হনো হতা ন থক, হনো হতা ন অক। মৌলানা হাফেজ মারুফ সাবে যে হইল আঁর আগদি। ফোয়া ইবা দুনিয়াত আইস্যে আজান দঅ ডেন হানত। বাম হানর মইধ্যে একামত দিয়ো। ফোয়ালর মুখর বুলি ছুইট্টো লাইলে। ফইলা মুখ দিয়েরে লা ইলাহা ইল্লাল্লাহ বাইর গরিবার চেষ্টা গরো। একদম একদম ইন্ন। আন্টি, ফান্টি, ফনলা, তনলা, শব্দ উন্ন। উন শিখিবেন যেন। চেষ্টা গরিবেন যে ইতার মুখদি ফইলা কি বাইর অক? লা ইলাহা ইল্লাল্লাহ বাইর অক। ফইলা ইতার মুখদি আল্লাহ শব্দ ইবা বাইর অক। আল্লাহ, আল্লাহ, আল্লাহ শব্দ ইবা বাইর অক। ইতার মুখদি ফইলা আল্লাহ শব্দ বাইর অইবেল্লাই। ফোয়ারে, ফোয়া ইবা ঢুলে তেন লাইলে আল্লাহ, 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 আল্লাহ জিকির গরি ঢুকন ঢুলন ফরিবো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ জিকির গরি গরি ঢুলন ফরিবো। ফোয়া ইবার মুখর বুলি ছুটে ফান লাইলে আল্লাহ, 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 ফোয়া ইবার মুখ ফুনি ফান, ফোয়া ইবার মুখর অর্থ হঅন ফরিবো, জিকির ইবা গরন ফরিবো। তইয়েরে ইতার মুখদি বাইরিবো আল্লাহ, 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 আল্লাহ বাইরিবো। ইতার মুখদি বাইরিবো লা ইলাহা ইল্লাল্লাহ বাইরিবো। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, যার জীবনর প্রথম বুলি লা ইলাহা ইলাহা ইল্লাল্লাহ। যার জীবনর প্রথম বুলি লা ইলাহা ইল্লাল্লাহ, শেষ বুলি লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহর আগে হনো কথা ন হয়, আল্লাহ হইবার আগে হনো কথা ন হয়। লা ইলাহা ইল্লাল্লাহ হইয়েরে আর হনো কথা ন হয়, দুনিয়াত্তুন গেইয়ে গই। মাঝখানদি ফুরা জীবনত যেতাইন গরিবো গরক, শুধু মানুষর হক বাদে, শিরিক কুফর বাদে, সমস্ত গুনাহ আল্লাহ মাফ গরিয়েরে জন্নতত ঢুকাই দিবো। যার প্রথম কলিমা লা ইলাহা ইল্লাল্লাহ, আখেরি কলিমা লা ইলাহা ইল্লাল্লাহ। আখেরি কলিমা লা ইলাহা ইল্লাল্লাহ সহজে বাইর অইবার লাই গোটা জীবন অনত্তে ইয়ানর প্র্যাকটিস গরন ফরিবো। তার মানে লা ইলাহা ইল্লাল্লাহ জিকির গরন ফরিবো। আলতু কথা, ফালতু কথা ছাড়ি দিয়ো। বেহুদা কথা হইতাম ন, গালাগালি গইত্তাম ন, গিবত গইত্তাম ন। হনকিয়ার নামে বেনারি কথা হইতাম ন। হাছরা কথা হইতাম ন, ফাঁসরা কথা হইতাম ন। তইলে অনর আত্মা ইয়ান পবিত্র, অনর মুখ ইয়ান, জিব্বা ইয়ান পবিত্র। কলিমায়ে তাইয়্যিবা মানে, আঁরারে কলিমায়ে তৈয়ব, লা ইলাহা ইল্লাল্লাহ, ফল ফরজে, ইলম ফরজে। আসলে মানে কলিমায়ে তাইয়্যিবা, কলিমায়ে তাইয়্যিবা মানে পবিত্র কলিমা। কলিমায়ে তাইয়্যিবা শব্দর অর্থ কি? পবিত্র কলিমা, পবিত্র বাক্য। কলিমায়ে তাইয়্যিবার অর্থ অইয়ে দে, অনুবাদ অইয়ে দে আঁরার ভাষাত পবিত্র বাক্য। এই পবিত্র কলিমা, পবিত্র বাক্য মুখদি গরগরাই বাইর অইবো দে, মুখ ইয়ান পবিত্র তাইলে, মুখ ইয়ান কি তাইলে? পবিত্র তাইবিল তাইলে। এ কথাল্লাই গোটা হায়াত কলমা লই দুনিয়াত্তুন যাইবাল্লাই মুখ ইয়ানরে পবিত্র রাইবাল্লাই চেষ্টা গইজ্জো। যেদ্দুর ফারি লা ইলাহা ইল্লাল্লাহ জিকির গইজ্জো। আইট্টি বইস্তি, চলাত ফিরাত, ফথে ঘাঁডে, আডে বাজারে, ঘরে বাইরে, সব জাগাত। যেতক্ষণ কলবর মইধ্যে জিকিরর টান থাকে, এতক্ষণ জিকির গইজ্জো। অরান লার, বেহোয়াশ লার, তইলে বন্ধ গইজ্জো। আল্লাহর জিকিরত সীমা ছাড়া ফায়দা। একবার মুখদি আল্লাহ বাইর অইলে, এই শব্দ ইবা বন্দার উপকার গরন ছাড়া ইতারে চাইতো ন। পবিত্র কলিমার ধর্ম অবশ্যই লাভ থাইবো, লাভ অইবো, লাভ অইবো, বেশাবেশি লাভ অইবো। শেষ কলিমা লা ইলাহা ইল্লাল্লাহ আর ন মাতে, নিয়াস গেইয়ে। তাড়াতাড়ি আত ফা সোজা গরি দঅ। তাড়াতাড়ি গা গরম থাইকতে, গা কি থাইকতে, বেশিক্ষণ গরম ন থাইবো। গরম থাইকতে তাড়াতাড়ি আত ফা সোজা গরি দঅ। মুখরে বন্ধ গরি দঅ। ছোড এক্কান তেনা দি ন গামছা দি, যেমন নিচু দি দিয়েরে মাথাল্লা বাঁধি দিলে মুখ বন্ধ অই যাইবো। যদি মুখ খুলি গিয়ে যায়, বন্ধ গরি ন দে, ফরদি মুখ ইয়ান বন্ধ গরন সম্ভব অইতো ন। ইয়াত থাইবো না, ফরদি মুখ বন্ধ গরি। মুখখান বন্ধ গরি দঅ, চোখখান বন্ধ গরি দঅ। বিশেষ গরি মোমেনর রুহ যাইতো লাইলে, মোমেনর রুহের উঁদে এনগরি চাই থাকে, চোখ ডঁরি দিবি। রুহ যারগই দিক্কে চাই থাকে। এই চঅনর মধ্যে চোখ ইবা আর বন্ধ ন অয়, এতল্লাই বন্ধ গরি দিবে। তাড়াতাড়ি ধোয়াইবার ব্যবস্থা গরো, খুব তাড়াতাড়ি। বাল্য শিক্ষার মধ্যে ফোয়ালে ফরে যে, মরণ যখন, দফন তখন। ইবা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অর্ডার। সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুমর আমল। মুর্দার ইবারে ফুনি বানাই ফেলন, ভালা হাম ন। ইবারে ফুনি বানাইয়েরে আঁরা এক্কানা চাইয়ুম, তারফরে দফন গইজ্জুম, ভালা হাম ন। যখন ইবারে রাইত ফাইত্তাম ন, দফন গরি ফেলন ফরিবো কিয়ামত ফইজ্জন্তল্লাই। এক নজর চাইবাল্লাই, ইবার এতাইন ক্ষতি গরন, বেশাবেশি ক্ষতি গরন, ইয়ান যুক্তিযুক্ত ন। যেত দফনত দেরি অইবো, মইয়ত যদি নেককার অই যায়, ক্ষতি বেশি অইবো মইয়তর। মইয়তর ক্ষতি গইল্লাম, আঁর লাভ কিল্লাম? আঁই আঁর বাফরে এক নজর চাই দেরি, আঁর মারে এক নজর চাইলাম দেরি, বিদেশত্তুন আইয়েরে। আঁর মার ক্ষতি গইল্লাম, আঁর লাভ কিল্লাম? এক নজর চাই মন্নান শান্তি অইয়ে। ইবা কি লাভ অইয়ে না? লাভত্তুন ক্ষতি বেশি, ক্ষতি বেশি ন না? লাভে ক্ষতি যোগ অইলে, ক্ষতির মাত্রা বাড়িলে, তখন লাভরে ছাড়ি দঅন। ইবা অইলদে যুক্তি। লাভ ছাড়ো, ক্ষতি ছাড়ো। যিয়ান লাভর হাম, লাভ ছাড়ো, ক্ষতির মিক্কা চাইয়েরে আমল গরো। কথা খুব খিয়াল। তাড়াতাড়ি ইবারে দফন গরি ফেলাইবার চেষ্টা গইজ্জুম। আল্লার বান্দা অলরে জানাই দিয়ুম, অমুক ওরফে অমুক এন্তেকাল অইয়ে। যেদ্দুর ফারি টাইম উজাইয়েরে খাড়া দিবো। অমুক টাইমর মধ্যে জানাজা অইবো। ইয়া মওতর খবর হইতে হইলে হদুয়া গাড়ি লইয়েরে দৌঁড়র, ইতে দৌঁড়র, দৌঁড়র। আর হদুয়া মসজিদর মাইকত হর, একটি শোক সংবাদ, একটি শোক সংবাদ, দুইবার হয়। বউত কে গাড়ি লই যারগই যে, এই সংবাদ শোক সংবাদ এদ্দুর হুইন্যে যে, ইয়ার ফরে হারো হন মরি, এরা হডে যারগই, কিচ্ছু ন হুনে। একটি শোক সংবাদ হন হইলে একবার হইয়ে না, আর ন হইয়ে না। অমুকর সমুক এন্তেকাল অইয়ে, এতক্ষণত জানাজা। এ হঅর কথা ফরিষ্কার ভাষায় বেগ্গুনে বুঝে ফান গরি দিয়ে না। হল্লারে তল্লা এ সেই চৌধুরী মধুরী হইতে হইতে এক মাথান যাইগই। ইতার বাড়ি হডে, ঘর হডে তই ফাআ ন যায়। হডে জানাজা অর হোয়া ন যায়। কথা খুব খিয়াল গইজ্জো। এ ওয়াজর এলান গরে যে ফোয়ালে মাইকত গাড়ি লইয়েরে। এডে অইরিম তো বীর চট্টলার সুন্নি তৌহিদি মুসলিম জনতা অমুক সমুক হইতে হইতে হডে ওয়াজ অর, হার বাড়িত ওয়াজ অর, ইন আর ফুনইন্যা ফুইনতো চাতে, বুইজ্জো চাতে বুঝিত ন ফারে। তারফরে দেশ বরেণ্য বউত আলেম আইবো, হল্লা আলেম, তল্লা আলেম, নাম হইতে হইতে এডে অনরা যন কিছু দুনিয়া আখেরাতর লাভ হাসিল গরন, আখেরাতর সওয়াব অর্জন গরন। ইন হইতে হইতে আসল হতা যিয়ান, এ হতান মাইনষর হানত আর ন বাজে। যারা এডভার্টাইজ গরের ইতারা বেআক্কল, এডভার্টাইজ গরের দে ইতা আর সেরা বেআক্কল। এ হতাল্লাই আঁই হই দি বাবুনগরর ছাত্র অলরে একবার হবি, হবি। বীর বাংলার সুন্নি মুসলিম তৌহিদি জনতা, সুন্নি ব্যাপার এগুলো যদি ফইলে হবি। কিয়া? সুন্নি আঁরা। আঁরা সুন্নি, আঁরার শব্দ ইবা বেদাতিরে দি ফেলায়। ইতারা নিজেরা হঅর সুন্নি, আঁরা হঅর সুন্নি, আঁরা ইতারারে সুন্নি হইলে আঁরার ইমান ঠিক থাইবো না? সুন্নি শব্দ ইবা আঁরার, ইবা আঁরার গালত ইবা আইন ন। হতা বুঝত আইয়ের না? সুন্নি আঁরা, আঁরার গালত ইবা বাইর। আঁরার গালত, কিয়র গালত ইবা আইন ন তো। এহন হইয়েরে আগামী শুক্রবার হাটহাজারী মাদ্রাসার সভা, আগামী শুক্রবার হাটহাজারী মাদ্রাসার সভা, 20 বার হঅ। আস্তে আস্তে, একদম আস্তে আস্তে। ইয়া ফোন ও এডভার্টাইজ গইত্তো লাগে। হুজুর হদুয়া যেন মাইকত আইলে একবারে হুলস্থুল চিল্লাই গরি গরত গরি ফেলায়। ইতো ওই সিএনজিত বইয়েরে মাইক ইবারে গরত গরি ফেলায়। এন ন গরিস। মাইনষে খবর ফাইবার লাই ফইসা খরচ গরি হাম্মান গরা যাদ্দে। খবর ফাই ফান ব্যবস্থা গর। 20 বার হঅ, 25 বার হঅ। আগামী শুক্রবারে হাটহাজারী মাদ্রাসার সভা, আগামী শুক্রবার হাটহাজারী মাদ্রাসার সভা। এইভাবে 20 বার হইলে হাটহাজারী মাদ্রাসার সভা আইতো শুক্রবারে বেগ্গুনে জানিবো না জাইনতো না? ইয়া যায় না হরে বেগ্গুনে জানিবো না? ইয়া যে তাল জিততে গিয়ে ইতারা, এই তালে বেগ্গুনে খবর ফাইবো না, হাটহাজারী মাদ্রাসার সভা হত্তর। মারা গেইয়ে হনে কিয়া? এক্কান শোক সংবাদ, এহর হোক, অমুকর সমুক মারা গেইয়ে। এতটা বাজে অমুক জাগাত জানাজা অইবো। অমুকর সমুক মারা গেইয়ে, এতটা বাজে অমুক জাগাত জানাজা অইবো। এ হতা ইয়ানরে 20 বার হন না, চাইর বার হন না, ফাঁচ বার হন না, তিন বার হন না। ইতে ফইলে এক মাতান হই, নাম ইয়ান ফুটুর গরি হই, তারফরে ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন ফরে। ফরি কেনে জানে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইবারে ফরে রাজিউন। হতা খুব ক্লিয়ার। মওতর খবর ফুনিবো যে ইবা ফরিবো যে ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। যিবা মওতর খবর ফুনিবো, মুসিবতর খবর যিবা ফুনিবো, মাসলা কি হইলাম? মওতর খবর যিবা ফুনিবো, মুসিবতর খবর যিবাই ফুনিবো, ইবাই হইবো যে ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। খবর হইবো যে ইতে ন। ইয়া ইন্না লিল্লাহি ফরদ্দে খবর হঅ যে ইতে। একবারে ফুরা শরীয়তরে ফাল্টাই দিয়ে যে ইতে। যতবার অমুকর সমুক মারা গেইয়ে জানাজা অইবো, হতা ইয়ান যতবার হইবো ইন্না লিল্লাহি অইবো, এতবার ইন্না লিল্লাহি জিকির গরিবো। ইবা ফুরা বেআক্কলি হাম। আল্লার হাবিবে তালিম দিয়ে দে। মুসিবত অইলে, মুসিবতর খবর ফাইলে, মওতর খবর ফাইলে, মুসিবত অইলে, মুসিবতর খবর ফাইলে, হতা বুঝি? মুসিবত অইলে, মুসিবতর খবর ফাইলে, মওতর খবর ফাইলে কি ফরো? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তইলে ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন খবর ফইন্যে দে ইতে হইবো দে, মানুষ ইবা হইবো দে। খবর হইন্যে ন, ইয়া খবর হইন্যে যতবার ইতার নাম হয়, এতবার ইন্না লিল্লাহ হয়। ইবা অইয়ে দে বেয়াক্কইল্যা হাম। শরীয়তর তালিমর বিপরীত উল্টা পাল্টা হাম, উল্টা পাল্টা আমল। ইবা আমল সহি ন, ফুরো অশুদ্ধ। এত্তাই মানে ইন্না লিল্লাহ হনে ফরিবো দে? যে সাংবাদ মুসিবতর মওতর ফুনে ইত মানুষ ইবা খবর হইবো দে ইবা ইন্না লিল্লাহ ফরিবো জানো? ইবা ইন্না লিল্লাহ ন ফরিবো। অদি ইবা ফইল্লে তারা ফরিবো। ইন হন্না ফরা হত্তে না শরীয়তরে? প্রত্যেক মুসলমানে ন জানে, মওতর খবর ফইল্লে ইন্না লিল্লাহ ফরা দে, আবার তুই ফরিয়েরে কাইতারে শিক্ষা দন ফরে। তুই হন হাবিলর ডৌয়া অইয়স দে? হতা খুব খেয়াল গরি। মওতর খবর যারে যারে হন, যারে যারে হন ফরে, তাড়াতাড়ি হই ফেলা। ধোয়াইবার ব্যবস্থা হারা গরন? ইয়া ধোয়াইবার লাই বুলিয়েরে হচি হাডো, জির গাছর টেঁডা হাডো, তিন্নুয়া ল, উনরে সাইজ গরো, উডানর ফুদিনি গারো, হাইম তয়ানো, হাইম জ্বালো, ন জ্বলের, ধুঁয়ার, ফুয়ো কেত দ, ফুয়ো তেল দ, তারপরে উন্দর নিছ। এতাইন বেহোয়াইশা হাম, অহাম। ইসলামে তালিম ন দে। মুর্দার ধোয়াইতে গরম ফানি দন ভালা, গরম ফানি দি ধোয়ন বেশি ভালা। গরম ফানি ছাতা হাডে দে এই অইলে আরো বেশি ভালা। এ হতাল্লাই হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মুর্দার ধোয়াইবাল্লাই গরম ফানি যিন দিবো, এডে বরই ফাতা দিতো হঅর। বরই ফাতা দি ফানি ভিজাইলে ফানি ইনি মুর্দারর গছ ছাতা হাডে। কি হাডে? শঅনর হাজ গরে। ইয়ানল্লাই হইয়ে দে বরই ফাতা দিবাল্লাই। বরই ফাতা দন উগ্গুয়া সোয়াবর হাম, এতল্লাই হইয়ে দে। বরই ফাতা দিতে হইয়ে দে, বরই ফাতার হস ফানিত গেলে ফানি বেকে হাডিবো, ছাতা হাডিবো। তোরা বরই ফাতা দিয়েরে গরম ফানি মাইয়াফুয়া অলরে হইলাম চুলত দিবাল্লাই, অসুবিধা আছে না? হন না? অনরে এই আমল ইয়ান কি রসুলে শিখাইয়ে না নবীয়ে শিখাইয়ে না সাহাবিয়ে শিখাইয়ে না ইসলামে শিখাইয়ে? বাপ-দাদাত্তে দেখি আইস্যি। বাপ-দাদাত্তে দেখি আইস্যি। ইবা ইসলাম ধর্ম ন। ইসলাম ধর্ম হঅ দে রসুলত্তে দেহন ফরিবো, হাত্তে দেহন ফরিবো? ইসলাম অইয়ে দে সাহাবায়ে কেরাম অলত্তে দেহন ফরিবো। ইসলাম হইবো দে কোরআনে হঅন ফরিবো ফরিষ্কার। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসে হঅন ফরিবো, সুন্নতে হঅন ফরিবো। বাপ-দাদার হলা দিয়েরে ধর্ম অমান্য গরে দে কাফের অলে। কোরআনে মজিদর মধ্যে আয়াত বউত। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইতারারে এক আল্লারে সইজদা গরিবাল্লাই হইলে, এক আল্লার এবাদত গরিবাল্লাই হইলে, ইতারা হঅ দে আঁরার বাপ-দাদাত্তে ন দেখি আঁরা, আঁরা ইন ন বুঝির, বাপ-দাদায় যিয়ান গরি আইস্যে, চোগে দেইক্যে আঁরা ইয়ান গইজ্জুম যে। এরকম হতা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হইয়ে দে হনে? কাফের অলে। বাপ-দাদার বরাত দিয়েরে শরীয়তরে প্রত্যাখ্যান গইজ্জে দে কাফের অলে। প্রত্যেক প্রায় নবীর যুগত নবীয়ে যখন ধর্মর দাওয়াত দিয়ে, কাফের অলে বাপ-দাদার হতা হইয়েরে নবীর দাওয়াতরে প্রত্যাখ্যান গইজ্জে। কোরআনে মজিদর মধ্যে আল্লাহ তাআলা বয়ান গরে। এ হতাল্লাই সাবধান, বাপ-দাদাত্তে দেখি আইস্যি, এত বছর গরি আইস্যি, হুজুর তানা মুলি সাব অলে কিছু ন হয়, আজিয়া নোয়া হতা হত্তুন ফুনির, ইবা ইসলাম ধর্ম ন। ফুন্নি মসলা বুঝন ন আইর, তইলে বুঝিবার লাই চেষ্টা গইজ্জুম। যারাত্তুন বুঝিলে বুঝিত ফাইজ্জুম, ইতারার হাছে বুঝি লইয়ুম যাইয়েরে। আঁত্তুন ফইন্নুন, আরেকজনত্তুন ফইন্নুন, তইলে আল্লাহ তাআলার হত বড় নিয়ামত শেখুল হাদিস আল্লামা শেখ আহমদ বারাকাল্লাহু তাআলা ফি হায়াতিহিম, অনরার ইতানত্তে মুসল্লা। হুজুর, এই মসলা কেন? মাদ্রাসা থাকো দি হযরত মাওলানা খলিল সাহেব মখদুম সাহেব হুজুরত্তে ফুছাল্লো, মুফতি কেফায়েতুল্লাহ সাহেবত্তে ফুছাল্লো, মুফতি জসিম সাহেবত্তে ফুছাল্লো, মুফতি হুমায়ুন সাহেবত্তে ফুছাল্লো। মানুষ তো তোড়ামোড়া ন, বেগ্গুন তো অনর ঘর দুয়ারত ফুছাল্লো। গরম ফানি উডানত দঅনর দরকার নাই, উডানত নইজ্জুম। গরম ফানি বারে নইজ্জুম, ঘরত্তুন গরম ফানি গরম গরি লইয়ুম। বারে গরম ফানি দঅনর হনো আইন ইসলাম ধর্মত নাই, সোজা হতা। গরম ফানি দিয়েরে আনিয়েরে তারফরে মইয়তরে যেভাবে গোসল দঅন ফরে, এইভাবে গোসল দিয়ুম। আঁরার দেশর মইধ্যে নিয়ম আছে, কেউ গোসল দের, কফন আনের, কফন ফরার, আর কেউ কবর খোঁড়ের। আঁরার দেশর মইধ্যে কবর খোঁড়নর মইধ্যে এক্কান বড় গলতি আছে, বড় অসুবিধা আছে। হতা খুব খেয়াল। মইয়তরে শোয়াইয়েরে সাডত দিয়ুম। মইয়তরে শোয়াইয়েরে কি দিয়ুম? কবরত শোয়াইয়েরে সাডত নইজ্জুম না? এই সাডর ইয়ত্তুন এক সিনা ফইজ্জন্ত গাঁড়া থাহন ফরিবো। কবর এক সিনা মুরন ফরিবো। এক সিনা মুরন ফরিবো মানে সাডরত্তুন মুরিয়ান এক সিনা অন ফরিবো। সাডরত্তুন নিচে, চিলত্তুন লই নিচর মিক্কে মইয়তরে হাত গরি শোয়াইলে গর মইধ্যে সাডর বাইদ্য ন, চিল ইয়ান এদ্দুর গভীর গইজ্জুম। ইয়া চিল ইয়ান এক সিনা বরাবর গভীর। চিলর উদ্দি এক হাত ন, এক মুডুম গভীর। মানে ন? ইবা ফুরা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তালিমর বরখেলাফ। এইভাবে যে কবর খুঁড়ির, ইবা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তালিমর ফুরা বিপরীত, ফুরা উল্টা। ইয়ান আঁরা কেউ খেয়াল ন গরি। চিল ইয়ান হদ্দুর গভীর গরিবো? মইয়তরে হাইত গরি শোয়াইলে চাইয়েন, মইয়তরে চিত গরি শোয়া যা ন। কবরর মইধ্যে মইয়তরে হরিমে শোয়া যা। চিত গরি না হাইত গরি? হাইত গরি। হাইত গরি মানি আঁর গোডা চেহারা কাবা উজু থাইবো। আঁর সিনা ইয়ান কাবা শরীফ উজু থাইবো। আঁর ঠেঙর 10 আঙুলর মাথা কাবা শরীফর ইক্কে থাইবো। চিত গরি শোয়াইলে সিনা কাবা উজু গিয়ে না? হন না? চিত গরি শোয়াইলে ঠেঙর 10 আঙুলর মাথা কাবা উজু অইয়ে নাকি আসমান উজু অইয়ে? অইয়ে। চিত গরিয়েরে গর্দনা মুচড়ি দিলে চেহারা ইয়ান কাবা শরীফ উজু অইয়ে, এক্কানা চাইয়ুন তো সাম্মদি আজিয়াত্তু। ইয়ান তো তেছি অইয়েরে আসমান উজু অই রইয়ে। উগ্গুয়া জেঁতা মানুষ যেভাবে শোন সুন্নত, ডেন হরডে। সিনা কাবা শরীফ উজু। ঠেঙর 10 আঙুলর মাথা কাবা শরীফ উজু। চেহারা কাবা শরীফ উজু। এইভাবে শোন সুন্নত না? রোগ এইভাবে মানুষ এইভাবে শোয়াই দঅন সুন্নত। জেঁতাও যেভাবে শোন সুন্নত, মরাওরও এইভাবে শোয়াই দঅন সুন্নত। তইলে হাইত গরি যদি মইয়তরে কবরত শোয়ায়, ফিডিগান ফুঁ দিতে ফারন লাগিবো দে। আঁরার কবর অইয়্যে দে সিলু, আঁরার কবর কি? সিলু। তইলে মইয়তর ফিডিগান ফ্লোরত বাজিবো দে না দেওয়ালত বাজিবো দে? ফুঁ দি দেওয়ালত। মইয়তর ফিডিগান ফুঁ দি দেওয়ালত বাজিবো দে। ফ্লোরত বাজিবো দে ডোঁয়া, ঢাক ইয়ান, ডেন ঢাক। ডেন ঢাক বাজিবো দে ফ্লোরত, ফিট বাজিবো দে ফুঁ দি দেওয়ালত। বান্দন খুলি দিবেন, মইয়তরে মোচড়া মোচড়ি গরন ছাড়া। ঠেঙর 10 আঁল কাবা শরীফ উজু অই গেইয়্যে, সিনো আল্লার ঘর কাবা উজু অই গেইয়্যে, চেহেরা আল্লার ঘর কাবা উজু অই গেইয়্যে। মইয়তর রুহ যানর ফরে মইয়তর হনো অঙ্গরে মোচড়া মোচড়ি গরন নিষেধ। অনে যে চিত গরি শুয়াইয়েরে হল্লা মোচইত্তে লাইগ্গন, গদ্দানা মোচইত্তে লাইগ্গন, মোচড়ন তো নিষেধ, মোচইত্তে লাইগ্গন যে অনে। ডেন হড়ে শুয়াই দিলে, অনত্তু হনো অঙ্গ ধরন ফইত্তো ন, হনো অঙ্গ মোচড়ন ফইত্তো ন। ডেন হড়ে শুয়াইলে, আর বাম ঢাক ইয়ান অনর সাডর লই বাইজ্জো ন। ইয়ান হিসাব গরি অনর সিলুত্তুন নিচর মিক্কে এদ্দুর গভীর গরিবো, সিলুত্তুন উঅর মিক্কে এক সিনা গভীর অইবো। সিলুত্তুন উঅর মিক্কে হদ্দুর গভীর অইবো? এক সিনা, এক সিনা, এক সিনা। হতা খুব খিয়াল গরি। মইয়তরে কবরত রাখিয়েরে ঢিলে তিঙ্গে লাগি দোয়া দিয়ে ফারে আল্লার বান্দা হতো। ঢিলে দুনিয়াত গরে দে। মইয়তল্লাই ঢিলে নাই। এডে ফাখানাও নাই, ফেশাবও নাই। এই ফেশাব ফাখানা বন্ধ অইয়্যে দে মোমেনর কিয়ামতর ময়দানত আর ফেশাব ফাখানা নাই, জন্নতর মধ্যে ফেশাব ফাখানার নামও নাই, ফেশাব ফাখানা খালাস, আর ঢিলে কিত্তু অইবো। আসলে মসলা অইয়্যে এক রকম, আঁরা বুঝি দে আরেক রকম। সাডত দিয়েরে যারা কবরর আশেপাশে আছে, সহজে 3 হোঁশ মেডি দিত ফারিবো। ইতারা প্রথম যারা যারা ফারে, বেগ্গুন যে হয়েকজনে ফারে, 3 হোঁশ মেডি দিবো কবরত। প্রথম হোঁশ দিবো, মিনহা খালাকনাকুম হইয়েরে, ওয়া ফিহা নুঈদুকুম হই আরেক হোঁশ, ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। এই তিন্না কলিমা হই তিন হোঁশ মেডি দিবো যারা ফারে। তারফরে ডরডরাইয়েরে মেডি ঢালি দিবো। উগ্গা মানুষ কবরত লামিবো। ইবা কবরর মেডি ফুঁরিবার নিয়তে ন লামিবো, ফুঁরিবার লাই ন লামিবো। কবররে ফোঁড়ন মারন মানা, নিষেধ। এ হতার লাই উগ্গা মানুষ লামিবো। ইবার হাম অইবো যে মেডি যিন উঅত্তুন ঢালে ডরডরাই, এক কিনেদ্দি, দুই কিনেদ্দি, চারি কিনেদ্দি। মেডি ইনরে ঠেঙে বিলে দিবো যে, কি দিবো যে? মেডি ফুঁরিবো যে ন, মেডি বিলে দিবো যে। মেডি দিবো যে বিঁডা বরাবর। কবরর মেডি হদ্দুর দিবো যে? বিঁডা যেদ্দুর এদ্দুর। বিঁডা বরাবর মেডি দিয়েরে, সিনা বরাবর উডর সোঁডর মতো একলাই মেডি উডর সোঁডর মতন ঢালিয়েরে, উডর সোঁডর মতন বানাই দিবো সিনা বরাবর। আঁরা কবরর মেডিরে সোসালা বানাই দি। সোসালা ঘরর সাল যেরে হইম্মে যে ডগর, কবরর উদ্দি মেডি এ ডগে দে। অয় না ন? ইবা ভুল। ইবা ন। মেডি দিবো দে বিঁডা বরাবর। শুধু এক বিয়ত এক হোঁশ উচল গরি, সিনা বরাবর একলাই মেডি সুন্দর গরি, উডর সোঁডর মতো বানাইয়েরে ঢালি দিবো। হাজুরর ডোলে দিলে দিলে ভালা, বস্তার ফরে দিবেন। আগত হনো হনো জাগার মধ্যে প্রথা আছে, কবর ফুঁরইন্যা আগত্তুন ফিতেন্দি, ফতেন্দি, বিচকেন্দি তিন দলা তুলিয়েরে এক্কিনেদ্দি হেফাজতে রাকে। হবর দিয়ে অইলে এই দলা তিনুয়া অদে অদে বোয়াই দে। ইবা ইসলাম ধর্ম নয়। ইবা কুপ্রথা, হনো বেয়াক্কলে বা বিধর্মত্তুন, হনো বিধর্মী অলত্তুন শিক্কে। ইসলামত এরকম হনো আমল নেই। ইয়ার ফরে দোয়া দরুদ ফরন, সূরা ফরন, হতক্ষণ থিয়াইয়েরে। মুসলিম শরীফর হাদিস, হযরতে আমর ইবনুল আস রাদিয়াল্লাহু তাআলা আনহু ইতান ফোয়ালরে ওসিয়ত গরেদ্দে। আঁরে মেডি দিয়েরে উগ্গা উট জরাই হালাই গোস্ত ইন ভাগ গরি দিতে যেদ্দুর সময় লাগে, এদ্দুর সময় হবরর ফারত তোরা থিয়াই থাইস। ইয়ার হানিক্ষণে 2-4 মিনিট থিয়াইয়েরে তোরা মোরা ফরি, হুজুর, ও হুজুর, মুনাজাত গরি দো, হুজুর মুনাজাত গইত্তো, আঁর মুনাজাত গইত্তো। লম্বা গরি থিয়াই থাইলে বেশি ভালা। হাদিস মুসলিম শরীফত। যা হউক মসলা হইলাম, এই মসলা উন ইয়াদ রাইক্কুম, আমল গইজ্জুম, আমল গইজ্জুম, আমল গইজ্জুম। কিন্তু ইয়াদ রাখি দে আঁসা, ঘরত যাইলে মাইফোয়া অলর উজরর লাই, ইতারার ধাক্কা ধাক্কির লাই আমল গরি ন ফারি। আল্লাহ তাআলা আঁরারে আমল গরিবার তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله. السلام عليكم ورحمة الله.